హాయ్ ఫ్రెండ్స్, మందులు వాడడానికి బదులుగా మన వంటింట్లోనే లభించే దినుసులను ఉపయోగించి కషాయాన్ని తయారు చేసి తీసుకోవడం వల్ల కూడా మనం జలుబు, దగ్గు వంటి సమస్యల నుండి బయటపడవచ్చు. అలాగే ఈ కషాయాన్ని తాగడం వల్ల జలుబు, దగ్గు వంటి సమస్యల నుండి తక్షణ ఉపశమనం కలుగుతుంది. ఈ కషాయాన్ని తయారు చేసుకోవడం చాలా సులభం. అలాగే దీనిని తాగడం వల్ల ఎటువంటి దుష్ప్రభావాలు ఉండవు. పైగా మన ఆరోగ్యానికి కూడా మేలు కలుగుతుంది. జలుబు, దగ్గు, గొంతు నొప్పి వంటి సమస్యలను తగ్గించే ఈ కషాయాన్ని ఎలా తయారు చేసుకోవాలి, తయారీకి కావలసిన పదార్థాలేమిటి అన్న వివరాలను ఇప్పుడు తెలుసుకుందాం. ఈ కషాయాన్ని తయారు చేసుకోవడానికి గాను మనం ముందుగా ఒక పొడిని తయారు చేసుకోవాలి. దీనికోసం ఒక జార్లో 1 టీ స్పూన్ ధనియాలు, 1/2 టీ స్పూన్ వాము, 1/2 టీ స్పూన్ జీలకర్ర, యాలకులు 3, 5 మిరియాలు, 1 దాల్చిన చెక్క, 1/2 టీ స్పూన్ శొంఠి పొడి, 5 లవంగాలు వేసి మెత్తని పొడిలా దంచుకోవాలి. ఈ పొడిని గాజు సీసాలో వేసి గాలి తగలకుండా నిల్వ చేసుకోవాలి. ఇప్పుడు కషాయాన్ని తయారు చేసుకోవడానికి గాను ఒక గిన్నెలో 1 గ్లాస్ నీళ్లు పోసి అందులో ఈ పొడిని 1 టీ స్పూన్ మోతాదులో వేసి మరిగించాలి. ఇలా 5 నుండి 8 నిమిషాల పాటు మరిగించి స్టవ్ ఆఫ్ చేసుకోవాలి. ఈ కషాయం గోరువెచ్చగా అయిన తర్వాత వడగట్టి తాగాలి. ఇలా తాగడం వల్ల జలుబు, దగ్గు, గొంతు నొప్పి వంటి సమస్యల నుండి ఉపశమనం కలుగుతుంది. అస్తమా ఉన్నవారు కూడా ఈ పొడిని వాడవచ్చు. ఇలా కషాయాన్ని తయారు చేసి తీసుకోవడం వల్ల మన శరీరంలో రోగనిరోధక శక్తి పెరిగి వాతావరణ మార్పుల కారణంగా వచ్చే అనారోగ్య సమస్యల బారిన పడకుండా ఉంటాం. ఈ విధంగా ఈ కషాయాన్ని తయారు చేసుకోవడం వల్ల జలుబు, దగ్గు, గొంతు నొప్పి వంటి సమస్యల నుండి తక్షణ ఉపశమనం కలుగుతుంది. ఇలాంటి మరిన్ని చిట్కాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసి లైక్ చేయండి.